พี่น้อง มื้อนี้ตำกกสีเสียด ผู้ใดสิเอาเปียกสีเสียดไปให้ผู้เฒ่าเคี้ยวบ่ มาเอาเด้อ นี่ต้นหนึ่ง ความจริงมันต้นบักใหญ่นะเนี่ยพี่น้อง แล้วทีนี้พอตัดปุ๊บมันก็สิแตกขึ้นใหม่ ตัดแล้วก็แตกขึ้นใหม่ แล้วมันอยู่มอบ้านมันต้องเอาออก อันนี้ก็แตกมาก็กลุ่มหนึ่ง ความจริงมันมีต้นนั้นแล้วมันแตกมาตรงนี้อีกกลุ่มหนึ่ง ก็ตัดหลายรอบมันก็ขึ้น ตัดแล้วก็ขึ้น เราก็ปล่อยมันเป็นลำสักหน่อยแล้วเราค่อยตัดนี่ ลำใหญ่ก็ มืดบ่แฮง พอได้ยืนบ่ เนี่ย ลำบักใหญ่ ผู้ใดสิมาเปียกมันมาเอาเด้อพี่น้องนี่นะ ผลไม้ผู้เฒ่า เคี้ยวดีจริง ปั๊มสองต้นออกจากบ้าน โอ้ย ตายสิแล้วง่าย เพราะวันนี้ค่อยน้ำมืดแล้ว ทีนี้ก็ต้องหอนเปียกมันไปทิ้งครับผม โอ้ ไม่ใช่ หอนกิ่งมันไปทิ้ง ลำก็เอาไว้ทำเสานั่นเสานี่ แต่เปียกมันก็ผู้เฒ่าเคี้ยวดี เนี่ยพี่น้อง แต่กี้ข้อยเป็นคนบ้านหนองหิน แต่กี้ข้อยบ่เคยเห็นจักเทื่อต้นสีเสียดนะ มาอยู่ในเมืองเลยนี่ละ ยังเคยเห็นต้นสีเสียด โอ้ย เป็นจั่งนี้ว่าต้นสีเสียดนะเฮ้ย ข้อยเอามาปลูกเด้ ข้อยเอาเบี้ยมาปลูกหลังบ้านนั้น สี่ห้าต้น ต้นบักใหญ่ แต่กี้เรา โอ้ย สีเสียดเป็นราคา คนเคี้ยวหมากหลาย ตอนนี้หาคนเคี้ยวหมากบ่มีแล้วพี่น้อง หาคนมาเอาก็บ่มี แต่กี้เรา โอ้ย เฒ่านี่ญาติกันแล้ว สีเสียดเนี่ย ฮอดมื้อวันพระ ตลาดนัดวันพระหนองหินนะ โอ้ย เขาเจ้าเอาสีเสียดมาขาย เต็งๆ เอาหมากเอาสีเสียดมาขาย เดี๋ยวนี้ขายก็บ่มีคนซื้อ อันนี้ มันบ่มีคนเคี้ยว มันบ่แม่นสมัยโบราณแล้ว หาคนเคี้ยวบ่มีแล้ว แต่กี้ข้อยก็เคี้ยวอยู่ แล้ววันนี้ข้อยยากนำแข้วข้อย ข้อยเลยบ่ได้เคี้ยว เคี้ยวไปก็สิติดลวดมัดแข้ว คุณหมอสิด่าเอา ไปทำอะไรมา ลวดทำไมถึงแดงจัง สิว่าแล้วเนาะ ลวดคุณหมอเป็นสีเงิน ทำไมเป็นสีแดง สิเนาะ เคี้ยวหมากไป บ่แดงเด้ ส่วนใหญ่สิสีดำเนาะ มาเอาเด้อพี่น้อง ผู้ใดอยากได้เปียกสีเสียด ผลไม้ผู้เฒ่า มาเอาด่วนเลย เพราะว่าของพรรค์นี้เอาไว้นานไม่ได้ มันจะแห้ง มันแห้งก็มันไม่เป็นตาเคี้ยว เพราะมันไม่ใช่ต้นใหญ่เท่าไหร่ เปลือกมันจะบาง เปลือกมันบางแล้วมันจะแห้งง่าย ฉะนั้นมาเอา จุบน้ำไว้ก็ไม่เป็นตาเคี้ยว มันไม่สด ฉะนั้นแล้วมาเอาเลยนะ ตามนี้นะ พิกัดก็นี่แหละ บ้านเชียงอึ่งนี่แหละ ส่ำนี้ละ ปั๊มก่อนมันมืดแล้ว ปั๊มต้นไม้ตอนค่ำพอดี สวัสดีครับ สวัสดีครับ